zo official channel clear tu le ngai thatu zong zong te in zawain se bai ule hei tun tuma hian mizoram mi puinol puina kan lo shiat to a tun na ya bik takin kan chief minister puzoram thanga pondum a pe ga wanga social media lama kan lo shiat a langwa lalrin oma omtea tin kauthina tun huna point omtea tin kan ko mayanga kom na hun kan nei dona tun huna hian hei kan shiat angin a puzoram thanga a pondum a pek chung chang pa ka an rong bol dan le an kal dan shim shim a po kha a soi na hun kan nei dona chung chu tun huna he program a kan ngai thlak tu le kan thlir tu chu ni don ani hei hun chep ta kara a pu om ten hun min pe a ma sain lom thu kan soya zona poimo tak tak a ka kan lu main a khong in ipian le mur na kha min shil ma sak thei chuna lom viawang ka pian le mo ni samlu khai khuwa nia chuan kanu le kapa hi pu adin le anale lal chuan mo yi an ni ole alom ome ni e in shiat cha kha kan ringa thir tu le ngai thatu te point tun laya social media lar tak kan ti to kha han in zot ngal mai tai la hei kan shiat angin video le post chen khata a kan lo mu ang khan e omtean lal thu angin cm puzoram thanga a au khum ti te tin cm mu an phal sak lo ti te ha kan lo shiat dan ani a chumi ba ka chuan cm bang la bula an tong tra ya chumi nuwa cm alo chuak ti te khan le bo kan shiat dan the a in chen lo hlom khop maya chan chu a nu zel kha inge ni ti kan shiat lo wang pakhat po ani mai the hemi chung changa hian social media kan mu apia lama khan cm a khum ti chung chang vela hian soi du tam tak inei taringa chumi chung chang chu hasa min shil phat mai ti che nia cm muturin sangni somni panni january ni khat ta han samlu khai tangin e kathian pai fe manen hian kan ron kala kan unau pa utana e aron thu tel ve lawa ki chumi tene chung kan pathumin kan ron kala nia e cm kan ron mu don khan e kan ron tlan tanga samlu khai tang chuan ki chuanin abang la lama kan chho nga la gate bula khan gate duty ha kan dila chuanin office sam han phone a run lu tir si lo mai ru an tia chu po chu an ma ni sol wang lam ani lova i thil poi thleng thi na omani ti an she sia an veng ve ni an duty ni version sri ma ka po kha ti chuan an ma ni mo chia tur om chung lova ti chuan in ani chuan in heta hian kan hak sri ma yang kan tia ma sela lova ho phot mai ro u i tu na po om box si lova aleng chua ka an tia ti chuan o ni mo a vo in ni january ni khat nge nge ya hian in amma hi aw angai sia chu wa chuan in a ni danga chuan kan son thai bok si lawa i min lo se thiam ro u kan tia i an ma ni zo kin permit te dil ula i office kal huna an tia kha kha leilung dana chuan in an ti o mani adik chia leilung dana chuan thiam lo po kan sang zok mai thaya thati lai chuan amero chu kan thu don na bawrua ka khan ani ma saber ni ya khan ti angai sia i kan plan ani ya ti chuan gate bula chuan kan duty a an lo fel em em maya tong kam thatak takin ho tulam po khan i min ron be thina ti chuan i aron ho mai si lawa kan hak deu char chara chon hulam her de wa han aron ho ni chom malam atanga thu tan to kha kan ni ya chon aron ho kha pathian in lal sola ani ti min pek ang khan an ron plan kha i lal sola ti han kalo awa chuanin an tlan tang ta ya ka au tu ka au zo man ta lo bani chuan in chu ta sam bang la an lut ti nai oh an an chho de ki dan ma ni om la khan mo chuan i ka um phap man ta si lo ba ka au zo man lo ba lal so la ti ba ka chu ka ti man ta lo chuan chuan in a ho me ro u a mu thai chuang lo wang min ti zel box ya ma se kan ho thai box si lo ba tong tlai pathian a vilati in a tlai lama han kan tong trai ya ka tong tai tui tu ka i lalpa kong hi tu ma nan dal thai lo lalpa irin omji a ro puye ti de kha ka cham chawa kai ma na local na sato ni chuta chuanin lalpa kong hi an dal don lo a thu ti ya ma chuan lalpa ding het ti khan ka tong trai ya ka au na sa ni chuta kan tong trai zo chia chu security duty kha an ron phone na cm ron chuak don an ron tile ta thut mai ni
กมาลีอ่ะชวนลลปันนี่ขัดนั่นนี่อ่ะอีเอามันง่ายทีอักกลกันนี่นี่ขัดนั่นอตูอ่ะข้านี่เสอันนี้นี่นั่นนี่นี่โตโดนอันนี้ขัดนั่นนี่ขัดลลปาถูมินเปกันเนี่ยกันวัดมุไทยแล้ววันนี้ชวนอัมมาข้ารนชัวง่ายลลปาถูข้านี่ขัดนั่นนี่อ่ะข้านชวนอัมมาโจกับชวนกันตรงใจโจชวนไทยโตเราตัวเราอินง่ายกันเรียกไม่ยังกันเรียกจิตโดนติขบะทมโนโปจ่าโตกันนี่มาสักตรงใจจ่อชวนเลิศถูชูอามาเวกินอารมณ์เนมเหตุอารมณ์ชัวก้าเอาไทยนู่นนี่รอนเสียมตานี่สุดท้ายชวนนินกันเสียมสุกเราเอาตานี่วิดีโอกันหัวอังคารโมชวนอัฐวะค่ะก็ใส่เจลไม่โดนไงนี่เอขลายขันกันจ่อเลยดีจริงอีปีขันอันเฉาตาอารมณ์หัวตาตาขันเอเสียมชวนappointment อะเปโลจูตินะมาหลู่ไทยนะโอ้ประชุมเราเอออันนี้จึงเนี่ยคล้ายค่ะหันสอยเซลตาละคำมีไลฟ์เวลเข็มใช่ไหมคะใช่ตัวตั้งในกระจังเนี่ยคำมีค่ะอรุณชัวก็ให้มีกันวัดจูนัชันบุลปุยเบอร์โซกัจูอีสำลูกขายเฮียนอีหุ่นกันมังอ่ะอีคริสต์มาสนี่ตะคานหุ่นกันมันอ่ะจูตาชัวนินอีเจนเทลนี่อีอากินตาตีเลยอิสราเอลนี่ถ้าเราช่วยที่ขันจูละกันอูนาวปาโจรมริมทังอ่ะอันนี้อามิสันได้อันนี้อ่ะซูมีหุ่นกันมันน่ะชวนทุสอยตูรินมินนอร์ลงมามีขันชวนทูชุกสอยตาอ่ะกับทุสอยน่ะขานินมอสิอาฮอร์เรปลางอ่ะอโลนะไม่อัลเรมไทยเราหุ่นอาหารกะละแต่ชวนมอสิอาจุลลปันเราเบียนี่เฮมุนหิมุนเทียงที่มันนี่อิไปคบเทโรตีกับทุสอยไลน์อารมณ์แข็งตัดนี่มีปุ๋ยมากขันสุดท้ายชวนลลปาโออมลลปาเราเกลเหมุนาเฮียนลลปาเจงนี่ที่อินไปขบสุกะฮีประกาศทิ้งทิตานี่ชวนนี้จุ่มมาชวนกันสวยเล็ดเล็ดโลกังอ่ะซามูเอล่ะที่เอาออกมาจุจุเซียสุขวานี่กันโคตรเห็นอมอีตรงมวยเรานี่เราเซล่ารัวบันเราฟันี่มีเต็นมีอังเราอ่างอันไงยันี่อ่ะที่ชวนนี้จุมีจุดมุขัดขามาร์สขาขานนี่กุมมาร์สขาขานกันอินาเฮียนลลปันอินอินชูงาการันลูดโดนนี่นินเราหุ้มหิมังเซฮีเฮียนทัวเราเทงาชวนินชูกันอินชูงาลลปันกับเราลูดโดนนี่ยติชูมีอังเราชูรันลูตานี่ที่ชวนินกตานชวนข้าสมุเอลข้าลลปันกับเราเกิลโดนนี่ยติปัทเทียนอังเราลูตานี่กับปัทเทียนเดียกลำนี่ลำวินอารมณ์มันรัวนี่ตาชูอันนี้ชูไปโคกับเราบุญอุยปอชุดเทงาโลนักขุมาโลนักอดุดูจอมเมมินเซียมรู้มินเซียมรู้อติชูช่วงก่อนดิสซิปลีนอะค่ะช่วงนี้เราอินมิลโตเรามาเสกค่ะค่ะกักวงกัวกับหูมังไงโอ้จู่ๆเราเนี่ยตาเสกตานช่วงลลปารนลันนานี่ตานี่ช่วงจู่มีการหุ่นมันนี่นี่กลุ่มดิเซมบาร์นี่สมหิปังานี่ช่วงลลปาเราหลังที่กระตรงไตรไลต์ตะขันเสียสู่กระตรงอินสมุเอและช่วงมีอังเราชูอรุณลุตานี่กระเสติยามิมอ๋อลลปาอังอะลลปานมีเรามันรู้อามิมันที่ราคาอรุณเนมเหนานอรุณลุตาอะสุดท้ายช่วงนี้อีโจรมทั้งอาตอบโดนลลปามีดาวิดาลลรัมเอฟเอ็มเราดิ้งโดนตีค่ะลลปันนิรันเชียตีระนี่ชวนกัจเซียงตุกันอีกไงมาชวนชวนผู้โจรมทั้งอารอนสุรการมาเอเมเนฟารอนสุรการมาเฮียนสวยเล็ดโลกง่ายชูมีอารอนตอบอารอนลันชัวดานชูผู้โจรมทั้งอารอนเลลมาสานิสอมปริยัติเล็กชนนี่ยาชุดตาชวนินอีเชียนตูรินลุงเลยมีโจรมทั้งอ่ะอีช่วงแต่ละอีเลจินเต้นเห็นตาชัวกระรำกันติวตูเจลมาชวนกระโรตีถูดงกันเห็นอารมณ์กันตุปนีตุงเออิมหิงตีอินกระโจตโจรมทั้งอารมณ์ที่อ่ะจุดตักชวนโจรมอาร์ซีเอาหลังอ่ะเอเมเนฟอันสุรการโดนโจรมทั้งอันเลนอาจังโดนที่ฮิลล์ปนิรอนชิลนี่จุดปุโจรมทั้งอ่ะพอกันชิลาอันน้าวตูน่าอะดูสักเอ็มป้าผู้เราสร้างจวัลรอนลาร์เดอป้าพ่อฮีกันอินเดียอาอามาเงยปุอินอีกเฮ็ดกว่าตระรอนกันอุลกัดดูเล่ไม่ติขบินมินโซมันนี่สุดท้ายชวนินอเลลตูทูมินชิลาโจรมทังอ่ะชูลลปันเชียนมินเปเคียนอมเจเนียนมินปะทีนะชวนจูเอเมเนฟารอนสอร์กาดงฮันเชียนมินเปอาโจรมทังอ่ะชูอารอนลูตาอันมิงพอโจรมทังอ่ะตักตักกันยาชวนินกันอินกรมหลักโลลายินฮาร์สัตนาดังฟางินอีกันอินกรมไทยตลอดว่าชวนกัจเฮียนป้าฮีเอฟเอมาอันอารมณ์ลุตานี่ชวนอินจุดตักชวนโจรมทั้งอัตบตูทูค่ะลลปันนิรันชิลนนเลตานี่อัตลินตูทูมิชิลาวันนี้เอโรชวนลลปันโจรมทั้งอัตบโดน
ลลปันก็มีเอฟเรมดาวิดาลลรัมก็มีเชียขีที่อันรนหลังโตโดนที่ขามีรนเป็นต๊อกไม่นี่กันหุ่นมันหนาชวนสุดท้ายชวนนินก็เอาตาก็เอาชัวก็ชวนนินสุดท้ายชวนนินก็เอาเจล่ะจานหุ่นมันหนาเอาเกลเลียจานรนนี้อ่ะจานชวนสมุเอล่ะมีอังเลวกันตีชูอากงอันหนาอ่ะอลัวก็อาปุมันหนาอ่ะมีปุยมามินตรงใต้รถที่มินเกาชัวก็กระตรงใต้เลยตานี่สุดท้ายกระตรงใต้หนาชวนเชียงเอ็มเอ็มไม่เฮียนอันนิ่งค่ะสมุเอล่ะค่ะโซนในสมุเอล่ะนิ่งอังินไก่มาเราเข่งโซนในสมุเอล่ะค่ะลลโซล่ะค่ะอัตบตูทูกิลกัลมุนอาวัชิล่ะดาวิดาเชียกทีอันเราลันตูทูขามิชิอารอนเข่งตานี่สุดท้ายชวนโซลตรามาตบปังอ่ะดาวิดาลลปาเชียกทีอันเราหลังโดนอินรามาเฮียนโซรัมทังอัตบปังอ่ะดาวิดาเอฟเฟรมลลรัมอามีเตอันรอนหลังโดนที่มินเปียซูมีจูอิเชียติร์ตูระดิที่มินชิลันิซูมีจูละเฮทิลิรอนตีกันนิตานิชวนเจนูรีมีขัดชวนกันรอนกัลตาอ่ะกันรอนเอาตาอ่ะจุดกันเอาทูชูผู้เจ้ารำทั้งอาฮิกันหัวบางันนี่เราจุดที่เขาไปอินดูสักจุดกันนี่อันอินาโปกันเลงโตขัดที่เขาไปอีอินเมลเชียกันนี่อ่ะอีก็หัวบางันนี่เราว่าอามากะคงอายะกุมอุปานิตาร์ลมันิโตก็เลยนัดขัดยังมีปุยมาติเตะจาวรำเชียตติเตะข้าอาหารก็ติลุตุกันนี่ก็คงไอเอ็มเอ็มมายามาเสียละอีอันนี้จู่จาวรำไอโออดีงันนี่เสียรำซงซงเก่งตัวนี่เสียอามานอามูอัลลักเสียไงนี่อิสราเอลฟาเตหุนลายาปุอันเลลเตนโมอันพูดเซลอามาก็คงไอเอ็มเอ็มมาส่งโปก็ติลุตุกับเวนชินเบียกินาเตคานอันนู้นก็ที่กับเวนชินอาอุปาติคุมละมาอุปาติโตติกัสเสียก็คงไอลุตุมาเสียละรัมนัมบาร์รัมไอโออดีงันอีสีอวัยอโมอัลลักษ์สียังไงยังทำมีโจกลายขานิตานี่ดิชวนินกันเอาตาฮาเลลูยาลิสวรูปีโรเซจุดอาชวนลลปันทุมินเปกจูให้เฮียนี่กษัยเลโลกังอ่ะดิชวนอรอนชวกตาบางลาตังชวนกษัยเลเลโลกังอ่ะบางลาตังชวนอรอนตานชวกตาอันรอนตานทากลายทั้งอินกะเราเอาเฉาตันตามิเลมเบียเตเนนอารัมเชตตูดิค่ะเอาคุมังไงฮาเลลูยาลลปาจูปักินอมโรเซฮาเลลูยาลลิสวาจูโรปุยเบรโรเซกันรัมเอเมเนฟารอนสุรการโดนคานกสอยตังโลโลมายังอีสอยเดลิเรมติทอปุกะเอเมเนฟารอนสุรการโดนคานลลปันเอเมเนฟอาร์ซีอาลาวลังงะRC Chuan Central Sarkar BJP Azumang Hindu Lalram Kandu Lautima Sela Antho Puyani Ti Hilalpan Min Shiatira Ti Chuanin An Ina Kan Inmu Ni Kuzawram Thanganen Hian Ti Chuan Kan Inmu A Ti Chuanin Central Sarkar Nen In Inzoma Hindu Lalram Nen In Thok Durani Ti Hilalpan Min Shilani Ti In Kachangani Chuan Chuta Chuanin OmteCentral sum mangin zoram hi kamal som don lom. Central sum kala anga. Central sum mangin zoram hi ka develop don ani. Ati ni. Kay ero chuan MNF in sorkar anga. Lalpan ram chiat na mang tang kai don sa uti ka. Mi lel tu ra min ti ti na chan ani. So ta lung lay civil hospital la po. Bokhup chung in MNF in timan ho ne ti min out ti na sa ni. Chuan inOmte kay chuan ka don veda na chuan zoram develop turin lela karuat le chemin ti asin pathianin central sum kala anga central sum mangin zoram ka develop donati ani le he hi ka zo tang che MNF in khom pui ma saber khan khami truma anthu pui pathum ta zinga pahni ka zo don che christian sakhum hal tak ti kha in thu pui ani siaVoin niya hiyan lalpan Hindu ito piti lalpan ni sila. Izom ti ni sila. Asum mangin zauram develop itong. MNF tupuy ka yung tin nga iti doon ti inzo na kapea. So tatsuanin, omte, ni china asoybok. Zauram tu central sum mangin ka develop doon alom. An sum mangin loom ka ti doon. Katopuy doon alom ti kan min chang na yan eh. So tatsuanin, Hindu kan topuy lao po ti sila.กบุลาอินปวงอันนี้จุดตาชวนรำเละน้ำ
ตอนนั้นเก่ากันนี่อวางินไก่มาอัลลปาข้าอันนากันกันนานี่อันนี้เลยเอ็มเอ็นเอฟเฮียนยินรอนดินนัชันจูจูมีอินทุปุยบกมาอันนี้เราอินเรียนน้ำที่อันนี้อ่ะอินดิพเอนเดนต์อินมูฟ้ามาร์ตาร์ตัมตะกินันที่อ่ะคิดเส้นลวงอ่ะไม่ไทยนั่นออกมาฟาชั่นไม่ตั้มตะกันอมข้างแข่งพิงไอติดโดนที่อินโซนก็จดเลยอมเตอินดิพเอนเดนต์ที่อ่างไอโตโลมาร์ตาร์เตจูอันรูเรากันจอยมอยงอัตโต้เชี่ยลมดีอินข้าเอ็มเอ็นเอฟทุทุงข้าพัฒนาตรงกำกับเบงินักชะตานี่ชวนินชุดาชวนินที่เฮียนกระชางนี่กันรำเละน้ำตาณะปะเทียนเละกันรำเละน้ำตาติดตูอินี่อ่ะรำเละน้ำฉันตูเฮียนอินดิ่งงำลับนี่ชวนซายอนอัมบาสเดอร์เลลมีที่เฮโซรามันตำลุตุจูงชุกันรอนหลังชวกโดนดีอินอับไม้ชนะก็ติคุมตาณีรำลุนันอินาชวนอีบางล้านละลู่เฉาเหล่าถึงซึ่งชวนก็ติตาณีจูงมีหวยเส้นชุกันรอนหลังโดนทีงำมันรอนหลังกี่ปุ๊กกระหล่ำโดนที่ขันลัลปันเบาหน้าถูกขมิ้นเตะกีร์เบาหน้าตรงกำอ่างไม่ไทยช่วงนี้ชุดตาช่วงนี้เราไทยโตเราก็จ่าเวทเขาชุดตาช่วงนี้มินตีตีระชุดตาช่วงนี้มีเลมเบียที่เนี่ยนะรำเช็ดตู้ที่ลัลปันมินเตนี่ไอ้กลางอ่ะเบารัวกับอมาอาสมเนนันทกาหิมันตาบิสวาสรมาเนชุดตาช่วงนั้นทกาเฮงซงซงอ่ะปอกเฮียนลัลปันรำมีปุยเชียดละวินอรูกินรำเช็ดที่หินเปะจู่จู่เจนเวอรี่นี่ขัดลายคานก็เอาแต่ละไงจู่จู่โซลันเนน่ะซามูเอลซามูเอลันโซลันเนน่ะที่เฮียนาทีอิเลลนะฮินเนมเหกตุ่มเตะลุ่นเนนลัลทูละวินอีออมาวางินอีรำเตจูมีดังเฮน่ะเปกเชนในดอนตีท่าลัลปันมีรอนเปะจู่จู่การรำช่วยตู่เฮียนมีปุยเชียดเหล่าเฮียนรำอัจฉริยะนี่มีเลมเบียตั้งแค่นาทีที่ลัลปันมินเปียจู่จุกก็เอาเดลตานี่ชวนินชวนินอีข้าข้ามินิสทรีละมินอัทุรุจุนเสียงโจกังเดี๋ยวชุลัลปันมิสิลข้ากับพวงไม่ยันนี่ชุชุเอาคุมังไงตาขัดลายขัดเจนเวอรี่นี่ขัดจงอ่ะข้ากระร้อนใส่ยันนี่เอออะไรเนี่ยข้าอมาทิลดอนและปัทยานินาเชียตีร์ข้าที่ฮันรันพวงชัวข้านี่อ่ะตันเชียเทียนกะริงอ่ะนั่นคือการเลือกการดูช่วยนับตัวในรันสวยดังกล่าวมาจวนอับดุลกินเอ็มเอ็นเอฟพาร์ตี้ค่ะอันนี้เดี๋ยวพาร์ตี้ดังเฮมลังเวแล้วมีใครค่ะพาร์ตี้ดังเฮนอมเวชื่อเมียตัวนับเพียงคองเกรสเตอร์พีเอ็มพีเต้บีเจพีตีเต้ขันออกมาใครเวล่ะค่ะเนี่ยอินทันโดนค่ะนี่กันอินาเฮียนอินเจพีเอ็มปอนรอนกล่าบีเจพีปอนรอนกล่าเอ็มเอ็นเอฟปอนรอนกล่าทว่าอีไว้ปะเทียนลิมกันหาละเฮรัมฮิลลิสวาคริสตาลีอัลลรามานียจูวานชวนไซน์อัมบาสเดอร์ลัลปาปัสลทาเตนเฮรัมาเฮียนฮินดูลัลรัมเซนทัลสุรการียนอารอนดินไงละฟังอารอนดินโดนนี่ชวนทีจิลงัมปัสลทาเตกันอเมที่อินไว้ปะเทียนลิมขะกันหาละนี่สุรการินสุรการปอกบีอาเอ็งมาพลากันตุ้มเหล่าทูกเสียตะวางินไทยเหล่าไทยเราวิ่งกันเสียตะไงลัลปันมินเสียทีชวนชุดตาชวนขัดยังบีเจพีเบรปกันขินตักสีชวนอันรุนเกิลเสียชวงหรอวะอันรุนเกิลทว่าผมเตะพอเขาวิละจำรำทัดแต่กันเสียมังมินรุนที่เท้าอีมาเสกขัดละมาเลลปันมินเปล่าวะชวนบีเจพีชุดชุดยังบ่รู้ชนิดตาเสไปมาชวนอันมานี่บ่รู้ชุดก็เอาคุ้มสักต่อเท้าชวนอีคองเกรสปอนิเซอีเอ็มพีล็อกสบายอินทันโปปนพุเตเตเตพวกเราพวกเราติดผู้สร้างอ่ะตลอดพวกเราสร้างอ่ะทางเตียพวกขันผู้สามดังนาทีนับพวกกัลกัลกัลตัวอีผู้เตะเตียเอ็มพีอาทิตย์เราจูดทูพวกอันอินาทงไทยในการสุดมังอ่ะส่วนนี้พวกเราสร้างอ่ะเอ็มพีโลกสบายติดจูดทูที่อันมาที่บอกว่าสุดกันข่อยต่อมีผู้เชียดเราอรามินส่วนผู้โฮลทุ่งเพลงคองเกรสบอกว่าจะพวกพวกเชียดในอมตัวดูนตรามาส่วนเอ็มเอ็นเอฟตรามันอีสีฟ้าเอ็มเอ็นเอฟตรามามินฮูอะไรนี่ค่ะอังไงนมแล้วไม่ปะเทียนนี่นะเนี่ยนาเชียตีร์เตียงข้างรนพวงชัวกันนี่อ่ะนี่เอกนี่แล้วมาจังฮะจังไงด่านชุดเตียงข้าเตียงตีข้ากันในไทยแล้ววะอามาปะเทียนอีน่ะอัทุรนจ่าอัทุทิลเข่งข้ารนพวงชัวกันนี่อ่ะง่ายประตูลำแต่ตัวกันเชียเตียงท่าอรินโอเมปิจวนให้นี่ตูนนายอิสูบุกอาหารลุลเลตายละเจนวารินิฮิซานข้าซาร์กเฟซบุ๊กเรียนเบียกอินะถ้าวิดีโอที่พวกกันลงมือเวียที่รู้แข่งหาปนดุมกันซีฟนิสต์หรือผู้เจ้ารำท่าอย่างสิ่งตีร์ตีแต่กันลงเชียร์ข้ามีจุ่มจ้างเวียละพวกข้า
เองเนี่ยที่เข็นดานมีปุ๋ยน้อยปุ๋ยเฮียงกันเชลว่าแกมีคนกันเชื่อเราขลายขั้วสวยดีอีเมย์อินเตอร์เองอ่ะคงไอ้เมนชิลเล่ก็เช่นตรงนี้เนี่ย January นี่ขัดขันกันเอาตาอารอนสวกเงียกันตรงไปโจขันมูอารมสันตากลว่าชวนอารอนสวกตากันเอาว่าอันรอนเอาอันรอนพลันทากะอันแค่ตากงปุยกเราเราเอาจัดจัดต่อนินรอนพลันเจอขันลลปาทุกมินเปกเลตีตัวเบารัวค่ะอันพลันเดียมาฟังขันอาชีพตัวโดนสีละว่ากันเอาปูเจ้าตลอดวันนี้อันนี้ขัดมันนี่ชวนกันเอาเงยทว่าชวนนินเกี่ยมาขันดำเป็นเราที่เราออกมาที่ชวนกันตรงทรายกันตรงทรายเลยอ่ะอีลลปานี่ขัดนันนี้อ่ะมินติสีอ่ะมาเสียอันพลันเดียมันเละทว่าฟังอินกันดำปูสีละว่าให้ฮีอันนี้ฮีนะฮีเอาอินผมสักเล่นทีมตรงท้ายกันการตาเฮียนกันอินกรมนับมุนาเฮียนกันฟังลลปากันอาวะโชโปกันไอไทยเราจานโปกันมุทะไทยเราสุดาชวนกันอาวกันอาวะสุดาชวนอินอีโหกันตุ้มโปค่ะโหแต่เราชวนกันสามพลังตาไว้นี่โปกันอินกรมไทยผาตาคาเราเนี่ยชวนอินบูรุษค่ะอมเจละไก่หมาค่ะกระดำไทยเราติดูแลอมเฮียนมิ่งช้ำถ้าตะกละปูสีละวะส่วนนินจานะคานินสมุเอละคะกิลกัลมุนาอาจุกกะละมีปุยเทมาอาจุกินละนะกิลกัลอามาปวลุงอาจุกคนจูมีปุยมาอาอมไลส่วนสมุเอละคะอันเฮนอาจุกกะมีปุยรามาอาอมนับมุนาอีอาวตูรันีที่ฮีโซเลสมุเอละเลโซละบูรุกินการปกอันทูกระดงตานีส่วนนินปนดุมซูอามานี January นี่ขัดตะกบาดโฮตะบาดเลยอะส่วนนี้ลลปาฮาร์ฮิกาติเวลุตุส้มฮิกาติเวลุตุที่ส่วนนี้จานะส่วนนี้อัตุกนี่จานะส่วนลลปาเฮียเอ๊ะก็หุบลุตุก้าติดตัวแล้วมีติดตักตักกันยี่ส่วนโดนนิ่งคอมที่รังเสอิติลาวันยี่ส่วนโดนนิ่งคอมที่สุดที่อินเฮตตั้งเทียนผู้เจ้ารำทั้งข้าอินคอมเราตัวต้นกันทงไฟนั่นสากันใบนั่นสลุตุจุดาส่วนนี้มีมาเสละไอ้ยนคมเล็กคมเหล่าพวกชาติการตบปังไงกันเตี้ยจ่าแล้วงั้นตักหลานไทยตาส่วนกระเทียนปลาให้ตะรนทูเวเราอุจนาคาไอ้ยนคมเล็กคมเราเบียกินอาหารเอ็นซินเตียกันเตียโอเลเตียหันเอ็นไอ้ยนคมมาเตียกันลุดเสาตานุ่งดรากระเทียนจะปฏิส่วนทัวแต่ยังมากระทัวที่ส่วนอินอินคมเซอร์วิสค่ะกันจ่าลุดตุกติบวยเราสามกันดัวทุสอยซงพวกข้างไงข้าเจ้าเวกิละที่ส่วนอินไออินการโอเรมซางะทีขานก็รีรัวขานอมตาที่ชวนอินคอมโปกันที่ขานอินกันอินคอมะทวนสวยกันง่ายข้าจะเวกะเชียร์แมนอินลาอัทังะลาอัทังะอัลละทันอันสักมาเช็คขานกับชุดน้ำมันตั้งชวนกับไพตานี่ชวนกับไพมีปุยันรอนดิ้งต่อชวนกับไพตาตีบวยเราฟังพักดูชวนกับไพตาอันดาราชวนอินบนดุมสุขภาพบาดเจ็บตานี่ที่ชวนอินอันทุบปุยขาอารมณ์เศร้าเสียหลังทีนี่ตานี่รัมสุลลปาตานียากบาตีร์เจ้าเสียขันรัมสุลลปาตานีอารามะซาวเซลังที่อันทุบิกเอาหาลันี่เบียงชวนจารกตาอันทุบิกเดนเอร์อันดักโมชวนอินโอเบียงชวนจนก็เอาหาละชวนอันต้นใจตานียินใจนั่นละมันนี่ละว่ายินใจนั่นดีละมันเอาเจริญเมนละทันอันสักโดนชิมอันต้นสาโตนี่ไหมชวนกับพายตาจุตาชวนอินชาลายเตเลชาลายอินการชุดในอินการเวรหันก็เอาตาโซลละเลนารามะตบโดนดาวิดาเชียคิลระมันดุนดิงดอนทินโซลระมาอมเตจงซ่งกุอันตอเวกดอนทีขลัลปานินเตกันยาจากกฎเบียกินอาชวนคาโปรแกรมคาโลเคงตานีอันนี้ชวนนี่เอขลายขันไอ้นี่ตั้มตะเคียดานและสวยดานที่อาตุนไลโซเชียลมีเดียจักตัวกันเคียวเคียดานเตกันไงดานเตโปอาดังจงซุ่งวะให้มีอาเฮียนให้มิเชนขัดสวยดานที่รำโจเล็กเจ้ากระดูขลายขันเบียกอินชูงาแค่ว่าเปียกง่ายเอ็มนี่อามาขันเอ็งกินเนี่ยถกตีค่ะทีนี้ตาในคล้ายสักขันเบียกอินชูงาเปล่าว่าอปอนน้องเปียกดานที่ค่ะอมโลเมทุกเห็นดานนะคะเบียกอินชูงแค่ตีนั่งเองคล้ายเปล่าโอ้ขัดใจค่ะไปหมอลุกจุกอารมณ์อมเอนี่เออออฟฟิศอาจจะพอชูอีอัปอินเมนต์เราอุลามินที่เขามาเซลล์ลลปาขันดิเซมบาร์นี่ขัดมินตีโอ้เจนูอารีนี่ขัดตี sorry เจนูอารีนี่ขัดตีอะที่ชวนนี้ January นี่ขัดตาชวนกันเอาไงมาสักกี่มาดำเต็มลมละวายอันนี้เห็นนะพวกกันปีนี้ไหมอันออฟฟิศกับหุ่นข้าขาไทยเราจู่จู่จะตั้งเรื่องก็ปอชวนหุ่นดินนายเอาไงชวนนี่ปุยมาเอาไงยังไงนะชันลายชวนนี่จีนก็สวยอังคารกิลกัลไม่จ้ามาคาน
so la kha kal chu mun a chuan samuel an va pana chu ta chuan samuel la kha va hi langai office a lu an thal ni o bok si lo pra i private takin a mu thei bok si lo chuan in samuel la khan so la kha gilgal mai cham hun a khan va pu ngai bia kin mai cham nge ya khan mi pui ma khan ti angai thlat si ni chu chu a kau san te lam i mangai tu te le dun le dan ngai na tu tan chuan dem om chu kan ni nge ye a me ro chu keima lama chuan lalpa ti lom tum kong a kal kani chia wangin khu khur veau ve tho ma ila so om ve thio ma la mi pui ma mai cham gil dal na nge khan va au khu mangai si ni au alom om le mai social media a hian hai china ka soita kan khan sai lo thei lo ka a thil hi dar chak em a comment then khat ting kai ni pon kan dong sa a chu tiang zong chuan ni thei se ti te po kan dong sa ni chu ta zo le che ka du chu om te thu don ang hi chu ti te po hian kan dong ve kan chu pu zo ra ma lal le lal lo tu te po hei kan se thei ang chu ti vel hi om ani khalai ve la kha tu ma kum tun turan om dei nem te sai tok te pon om boka chu chu ene nang ma ngai da ne mo patian lama ta don ne mo ti kha i nei sing sing chu lai ve la chu nya ngai dan chu kan mai ya ke chu ka ngai dan ka soi lo ba ka thu don ka soi ya chu wa chon ni nan ngai dan chu lo soi re se thu an dong a wa ngai kun a ve mai ro se ka thu don a ka a wa ni mai chu wa chon in a ka thu don an ya ka ngai dan ka soi lo ba ka thu don ka soi ni mai ya an ni pon an ne ni chon soi ve mai ro se ole kan sia dang in kha a pathia ni na asia tirang kha ron puang ti kha ron sei chua ka phalai ver ka ni chuan ngai dan dan nei lova tin ani malang zong point eng ma ka ni kha chuan ti thei kha kan nei lova a kom tu kan ni nang a zo tu kan ni nang pathian ni na asia tir ha ron puang chua ve mai kha ni a ke ma ni lama chuan eng ma om lo ni ti kha se ta ni pui decision khami kha chu ami pui lam ina in lo thia dan tu kha chu ni pui ko ta in ta se chho me